আসসালামু আলাইকুম। সিলেটি কানাই অ্যালবামে আমি তানজিনা ইয়াসমিন রত্না। আমি পার্থ প্রতিম। আপনারা হকলরে জানাই কুসুম কুসুম ভালোবাসা। এক জাউয়ার চাচায় তান আড়ুয়া বাতিজারে লইয়া সিলেট শহরো বেড়ানিত আইছইন। বেড়ানিত আইয়া অখন এমন ঝামেলা বাড়াইছইন, আপনারা অখন মন দিয়া থুড়া দেখউক্কা। ইয়া মালিক, কতখান মেস মেস করে পুরা 5 ঘন্টা লাগছে সিলেট আইতে। ও বেটা মজর, ব্যাগটা ল চাইন। ইয়া মাবুদ, যে সুন্দর রেল স্টেশন, কিগে বানাইছে? সারা দিন গইলেও ধুলা লাগতো নায়, যা করে আল্লায়, বলে ভাই মনে গইলে তো দিলাই। এই, ওই যে পুলিশ, এই দেখলো মিঠা লাগাইবো। উঠ, উঠ। চল, চল, ওই যে হক্কল বারইয়া আল্লাহ, আমরাও যাই, চল। ও বেটা মজর, একটু বাস চালাইয়া, টাইম নু কম, ইবায়দি জিন্দাবাজার যাওয়ান লাগবো। ও চাচা, হ্যাঁ? জিন্দাবাজার গিয়া কিতা করতায়? তোর আম্মা, ওর আম্মা, বেরফুক, বেরফুক, কইছিলাম। জিন্দাবাজার গিয়া তোর চাচির লাগি থুড়া মার্কেটিং করতাম, বুঝছত নি? ও, তে আমারেও কিন্তু মার্কেটিং করতে অইবো। দিমুনে, চল আগে আট। ই বিল্ডিং ইটা কিগে বানাইছে? গন্যা দেখি কতলা আছে। দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, ইগুরে মনে হয় মিরকি মেরে ধরে লইছে, এখান চামড়া দিতে হুঙ্গা। না, না, মিরকি বেমারি ইলা নায়। ইগুরে মনে হয় গুড়া কিরমিয়ে ধরছে। দেখরায় না নি কিলা খেজার, মুরার। দূর বেটাইন, ইগু লীলা লগর ভঙ্গি ধরছে, কিছু পাইলে পকেট মারবো। আমার ভাতিজা গেল কই, এ? পকেটর মাঝে নাই, এ? ইখানো তো ভিড় কিতা, হ্যাঁ? ই তো আমার ভাতিজা মজর। ও মজর, ইখানো রে বাবা হুতিয়ে হুতিয়ে কিতা কররে? চাচা নি, রোদ লাগে, ছাত্তিটা ধরো, আর থুড়া বাকি রইছে, বিল্ডিংটা শেষ করি। এই বেটা, আড়ুয়া, আড়ুয়া, হ্যাঁ? ও সিলেটর বিল্ডিং গইন্যা লাভ আছে নি, হ্যাঁ? উঠ, উঠ রে বাবা, আরো দিন আইয়া গনবে নে, হ্যাঁ? উঠো, উঠো। কেনে? হ্যাঁ? আগে মার্কেটিং যাওয়ান লাগবো। বেশ আর কি রে ভূত? আও। বুড়ি তোমার ডাকে। দাদা, ইগু বুড়ি নায় বেটা, ইগু পুতুল। আগে আট, কইতে জানি তোরে। চাইতে না, আট। ও চাচা, এ আল্লাহ, ভাই, দিলে তুলে দি। ও ভাই, ঘুরিয়া। এই! এই, এবার ঘুরিয়া আয়। এই, ঘুরিয়া আয়, বেটা, আড়ুয়া, আড়ুয়া, আড়ুয়া। শয়তানের সাথে ঘুরিয়া আয়। ও বুড়ি আমার পছন্দ অইছে। ও বুড়িরে আমি বিয়া করতাম। ও বুড়ির দাম কত? আপনে বালা করি দেখউক্কা, এগু তো পুতুল, এগু তো মানুষ নায়, এগু মাটির মানুষ। এগু কিলান বিয়া করবা? আপনার কিতা মাথার দোষ নি? আর নতুন আইছইন মার্কেটো। এগু বালা করি দেখউক্কা। ওই যে হারামজাদার বাচ্চারে লগে আনতাম না, কান দিয়া লগে আইলো। এখন আমার তো পেরেশান। আর মার্কেটিং করা লাগতো না। চল, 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 মার্কেটিং করতে, আর মার্কেটিং করা লাগতো না। যাওয়া দেখি আইছি, একটা অফিসা, যাওয়া যাইছি। ওই যে, ওই যে, ওই যে, একটু পরে উল্টা লাগাইবো ভাতিজা। দৌড়াইবো তাকে ভাতিজা। আমরার কুদ্দুস ভাইয়ে তানর পুরানা এক বান্ধবীরে পাইয়া বাড়ির রাস্তা কিলা কিলা দেখাইয়া দিরা। আপনারা দেখউক্কা। আর আমিও ফাঁকে গরিবুল্লা ভাইর সিঁড়ির নিচর বিড়ি দোকান থাকিয়া কুন্তা খাইয়া আই গিয়া। হাই কুদ্দুস ভাই, how are you? Hello Kuddus ভাই, কিলা আছো? তুমার দিকে অখন দেখা তো যায় না। দেখতায় না কেনে? তুমার চক্ষুত কিতা গুফর উফর লাগাইছো নি? জি না, তুমারে বউত দিন পরে দেখছি তো, এর লাগি কইরাম। বুঝতাম কিতা, বউত দিন পরে দেখতায় না তে, ডেইলি ডেইলি দেখতায় নি, কও চাইন। তুমি কিতা আমার বউ লাগো নি? দৌড়া কুদ্দুস ভাই, অখন ইয়ার্কির সময় নায়, লগে আমার ছোট বইন। তে ওই অসময়ে হেল্লা দুল্লা কই ছুটছো? কই আবার ছুটতাম, তুমার তানে বাড়িত যাইতাম, চলো। ইয়া আল্লাহ। ও কুদ্দুস ভাই, কিতা চিন্তা কররায় তো তা? না, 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 কইরাম ওই, অখন তো আমি একটুক বাজারো যাওয়া লাগে, তে তুমরা যাও, আমি আইরাম। ও কুদ্দুস ভাই, তুমার তানে বাড়ির পথ তো আমি চিনি না, একটু দেখাই দিবায় নি? ওই, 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 ওই দেখরায় নি একটা ছাগির বাচ্চা? দেখরাম, বাদে কও। ওই ছাগির কান্দাত দেখরায় নি একটা বকরি? দেখছি তো, ইতা দিয়া আমি কিতা করতাম? রাগ কইরো না তে, ওই ছাগির নাক বরাবর উত্তরের দিকে আর তুমার কপাল বরাবর দক্ষিণের বাড়ির, উত্তরের বাড়ির, কান্দার বাড়ির, পশ্চিমের বাড়ি, আমরার, বুঝছো নি? ই কি জাতর লেস্কার রে বাবা, যেন একটা কবিতা পড়া। ইয়া আল্লাহ, তুমি আমারে বাঁচাইলা, ইয়া আল্লাহ। ইয়া আল্লাহ, অখন হালা মরলে শুক্কুর হালাই মরক, আমি সময় থাকতে বাগি। এক লন্ডনি ফুরি বিদেশ তনে দেশো আইয়া ফুয়াইন্তর ইন্টারভিউ লওয়াত গিয়া নিজেউ নিজর ইন্টারভিউ ধরা খাইলো। অখন ঘটনাটা কিতা আপনারা বুঝউক্কা। নেক্সট, আপনে আউক্কা, ম্যাডাম ভিতরে আছে। বউক্কা। আচ্ছা, আপনে আমারে বিয়া করতা বালা কথা। আপনার জাগা জমি, দোকান, মার্কেট কিতা আছে কইলাউক্কা। আপনার কিতার দরকার? আমারে ওগুলা খুলিয়া কইলে সহজ অইবো। আপনে কইলে অইবো। তে হুনউক্কা, পয়লা আমার শিক্ষাগত যোগ্যতা। শিক্ষাগত যোগ্যতা আমার লাগতো নায়। তবু থুড়া কই, আমি আইলেদি গিয়া কলেজর দাইরে বায় উঠিয়া, চিয়াদি ঘষাইয়া, ইটার দলাদি এ লেভেলে পাস। আর দেশর বাইরে সন দেশ তনে এ থাকি জেড পর্যন্ত ডিগ্রি লইয়া আইছি। ডিগ্রি উগ্রি আমার লাগতো নায়। আমারে যে বিয়া করবা, আমার বাপরে কিতা দিবা? আর আমারে bank balance, insurance, সবটা কিন্তু দিলাইতে অইবো। দিমু, দিমু, সবটাউ দিমু। আপনার আব্বারে সিলেটর পুরান পুলর কন্ট্রাক্ট দিমু। আখালুকির আওর, শনির আওর, টাঙ্গুয়ার আওর, আর বাইয়া গাং সারা লেখিয়া দিমু। হামুক তুকাইয়া লন্ডন বেচার লাগি। আর আমারে কিতা দিবা, ডার্লিং? আপনার কাবিনো কামাল বাজার, আনন্দ বাজার, বাংলাদেশর যত bank balance, insurance আছে, সবটা লেখিয়া দিমু। আর লগে চেচানোর চাচা আর একখান ঠেলা গাড়ি দিমু, কাগজপত্র বইয়া নিবার দায়। আমি কিন্তু আপনারে মালা দিলাম। রাখো তুমার মালা, আমার নু থুড়া ইন্টারভিউ বাকি রইছে। আপনার আবার ইন্টারভিউ কিতা? আগে কউক্কা, আপনার বিয়া কয়খান অইছে? আর হুরুত্তা কয়গু আছে? আপনে কিলান জানলা আমার বিয়া অইছে আর হুরুত্তা আছে করি? জানা লাগে না, আমরা কামাল বাজারি ফুয়াইন্তর। আপনার মতো সেমা ইমানদার লুভি লন্ডনি ফুড়িন্তর ইন্টারভিউ খুব সহজে ডোজ মারি লইলিছি, বুঝছইন নি? দেখতে লাগের বুড়া কদুন্তর লাখান, আর আইছইন জোয়ান ফুয়াইন্তর ইন্টারভিউ নিতা। শেষ পর্যন্ত নিজর ইন্টারভিউ নিজেও ধরা খাইলাম। আস্তে আস্তে যা রে গো, আস্তে আস্তে যা। একটা মুসিবত আইয়া রইছে না কিতা? এরে, দেখরায় নি, কি যা সুন্দর সিলেট টাউন। তুই ইবা ইবা চাইস না রে গো, ইবা ইবা চাইস না। কুন বিপদো আমারে তুই ফালাইবে? কিগে কুনবায় তোরে টান মারি দিবো। কইছলাম কুনতা খাওয়াইতায়? তোর পেট একটা সিধা কাসমু অইগেছে। কিতা খাওয়াইলায় তে? আও, অনো বই। গেছি ভাই, খুব আশা করি, বুঝছস নি? গিয়া দেখি কিগু হামাই গেছে। কিগু হামাই গেছে? ভাই, ঘরর মাঝে কুন্তা নাই। তো একটা জিনিস পাইছি। কিতা পাইছো? একটা ফাটা আর একটা ফুতাই। বুঝছস নি? একটা ফাটা আর একটা ফুতাই। অউ নি তোর মূল্যবান জিনিস। হুঙ্গা মাখালর মাখাল। ঠিক আছে? ভাই মফস্বল, ওই দেখেনি, গাছর নিচে গ্রাম থাকি এক জোড়া কবুতর বই রইছে। আর লগে দেখরে নি, একটা ফুটা। যদি রে বন্ধু ওগু মারতাম পারি, তইলে মালে মালদার অই যাইব। আরে বন্ধু। আর ইগুর ভিতরে মনো অয় সোনা আছে বন্ধু। চল, চল, তুইও বাই যা, আমিও বাই যাই। ওই বন্ধু। চল। মনি গেল কই? গাইড গেল কই? গেছে গি, বাগিয়া গেছে গি, কুন ফুয়া লগে গেছে গি? আমি অখন তাইর বাপ ভাইর গেছে কি জুয়াব দেই? আমি তো আরবার কইয়া আনছি না, আমি তো আনি লাইছি বাগাইয়া। হায় রে হায়, আমারে কুলুটা বানাই লাইছে। আমরার এক ব্রিটিশ মামার বউ মারা গেছইন। অখন তাইন লজ্জা শরমর মাথা খাইয়া তান বাগনারে কিতা কইরা, আপনারা থুড়া মন দিয়া হুনুক্কা। ও ব্রিটিশ মামা, ব্যাপার কিতা? এই একলা একলা গাছর তলে বইয়া কান্দো কেনে? আমারে থুড়া খুলিয়া কও চাইন দেখি। আর কইস না বেটা ভাগনা, তোর মামি মরিয়া মরে বড় বিপদর মধ্যে ফালাইছে। ও দুঃখ কান্দি আর। কান্দার কিতা অইলো বেটা ব্রিটিশ মামা? মামি মরছইন তো ভালা অইছে, তুমার কপাল খুলছে। আমি নু এতিম অই গেলাম বেটা ভাগনা। এতিম অওয়া লাগতো নায় বেটা ব্রিটিশ মামা, বিয়া আর এখান করিলিও, আর বেশি বেশি যৌতুক পাইবে, আমরাও থুড়া বালা বুরা খাইলিমু। আচ্ছা, ও দুঃখে তো কান্দিয়ার বেটা ভাগনা। অখন বউ এগু আমারে কে দিত? মাই মরছইন সময় কত বেটিন্তে আমার মাথা আতাইয়া কইছইন, "আর কান্দিস না রে পুত, আমরা তোর মা।" হাছা কথাউ তো কইছইন বেটা ব্রিটিশ মামা। হাছা কথা তো অখন আমার বউ মরছে। এগু বেটিয়ে, এগু ফুড়িয়ে একবার তা কইলো না, "ওগো কান্দিও না, লক্ষ্মী সোনা, তুমি কান্দিও না, আমি তোমার বউ।" কুনু ভুল নাই, শুধু বেড়াছেড়া। আপনারা যদি আপনারার মা বাবারে কষ্ট দেইন, তে আপনার ফুয়া ফুরিন্তেও আপনারারে কষ্ট দিবো। সাবধান, ভুলেও কুনু সময় মা বাবারে কষ্ট দিবা না। আপনারা যদি আপনারার মা বাবারে বালা পাইন, তে আপনারার বাইচ্চা কাইচ্চাইন্তেও আপনারারে বালা পাইবো। কিন্তু অউ 420 মার্কা ফুয়ায় ই কথাটা বুঝলো না। হে তার মা বাবার লগে কিজাত খারাপ ব্যবহার করলো, আপনারা অউ জিনিসটা গানে গানে দেখউক্কা। কিতারে কটাই? তোর মা বেমারে মরিয়া হাল্লা, আর তুই দেখি বাজার থাকি বেগ ভরিয়া বাজার করিয়া হউর বাড়ি যাইরে, ব্যাপার কিতা? ব্যাপার কিতা অইতো? আমার হড়ি আম্মা বেমার, তানরে দেখাইত যাইরাম। অখন হর। তোর মারে রে বা একটু ডাক্তরর গেছে লইয়া যা। বেটিয়ে দোয়া না দিলে বেটির আড্ডিয়ে দোয়া দিবো। তোসাইন বেটা ফালাইয়া তোর লেজকার। আমার অত দোয়া টুয়ার দরকার নাই। আমার হড়ি অখন সকাল যাইতাম। হর। ওই রে, হড়ি অখন সকাল যাইতে, এর লাগিউ জমিয়ে লেখছে একটা গান, লেখছে কথা মিছা নায়। নিজর মারে মাইজি ডাকে, বউর মারে কয় আম্মাজি। নিজর মারে মাইজি ডাকে, বউর মারে কয় আম্মাজি। কলির কালে মান গেল রে বাবাজি, কলির কালে মান গেল রে বাবাজি। দেখলাম কত ঘরে ঘরে জুয়ান ফুয়া ঘরো থইয়া মায় ভিক্ষা করে। দেখলাম কত ঘরে ঘরে জুয়ান ফুয়া ঘরো থইয়া মায় ভিক্ষা করে। বউর কথা বিশ্বাস করে মায়রে কয় ধুকাবাজি। বউর কথা বিশ্বাস করে মায়রে কয় ধুকাবাজি। কলির কালে মান গেল রে বাবাজি, কলির কালে মান গেল রে বাবাজি। বাঁশ থাকি সিংলা যে বড়, বাপরে কয় তুমি বুঝতায় না, ইনতা কি হরো। বাঁশ থাকি সিংলা যে বড়, বাপরে কয় তুমি বুঝতায় না, ইনতা কি হরো। বাপ থাকে ইজ্জতর ডর, থাকে বেটায় চোখ মুজি। বাপ থাকে ইজ্জতর ডর, থাকে বেটায় চোখ মুজি। কলির কালে মান গেল রে বাবাজি, কলির কালে মান গেল রে বাবাজি। কানায় কয়, আমি দেখছি, কালেও কয়, আমি রে ভাই সবটা হুনছি। লেংলায় কয়, মারছি লাত্তি, বেবুতায় কয়, সব বুঝি। লেংলায় কয়, মারছি লাত্তি, বেবুতায় কয়, সব বুঝি। কলির কালে মান গেল রে বাবাজি, কলির কালে মান গেল রে বাবাজি। নিজর মারে মাইজি ডাকে, বউর মারে কয় আম্মাজি। নিজর মারে মাইজি ডাকে, বউর মারে কয় আম্মাজি। কলির কালে মান গেল রে বাবাজি, কলির কালে মান গেল রে বাবাজি। কলির দেখউক্কা, দুই পুলিশে মিলিয়া কি জাতর বাটপারি কররা। আমরা হকলে মিলিয়া একটু সরাসরি দেখি। আপনারা দেখউক্কা, অউ ফাঁকে আমি একটু আয়না দেখি আই। ও দূর বেটা, খালি ঘুমাই ঘুমাইয়া উপরে পড়স কেনে? ঠিক অ। দোস্ত, একটা কল্লা ঢুকাইরা। দোস্ত চেরাগ আলী, উঠ, বল্লা তুকাইতে অইবো, চিপায় চাপায় গিয়া ঘুরাইতে অইবো। উঠ, দোস্ত। বেটা, ই কি মুসিবতো পড়লাম। পয়লা মাথা কাট, এবলা আত কাট, এবলা ঠেং কাট। দোস্ত চেরাগ আলী, অউ ঘরর ভিতরে কুন মানুষ এগুরে কাটিলাইরা? দোস্ত, তাকে। দোস্ত। কুত্তা মার। এ কি করবে? আমরা পুলিশ। দরজা খুল, নাইলে দরজা ভাঙ্গিলাইমু। খুল দরজা। ক, লাশ কই রাখছস? দোস্ত, তুই ওবায় যা, আমি ওবায় যাই। লাশ কই রাখছে? ক, লাশ কই রাখছস? ক, লাশ কই রাখছস? লাশ কই রাখছস? ক। দোস্ত, বাকের আলী। দোস্ত। বাড়ি লাগা। তো কইব। ক, লাশ কই রাখছস? ক। স্যার, কিওর লাশ? কিতার লাশ? এই, হুনলাম নু বাইরে থাকি, পয়লা আত কাটছস, বাদে কল্লা কাটছস, এর বাদে ঠেং কাটছস। ক, লাশ কই রাখছস? ক, লাশ কই রাখছস? লাশ কই রাখছস? ইতা কিতা কইন স্যার? আমরা তো শার্টর আত কাটছি, প্যান্টর পাও কাটছি, পাঞ্জাবির গলা কাটছি। ইখান কিতা আপনারা দেখছইন না, ই টেইলারর ঘর? আপনারার চোখো কিতা ঠাটা পড়ছে নি? আমরা পাবলিক ডাকতাম অইবো, পুলিশ সন্ত্রাসী আইয়া হামাই গেছে। ও পাবলিক ভাই, ও পাবলিক, ও পাবলিক। অইবো না গো মাই, ডাকতে অইবো না। আমরা ভুল করিয়া কল্লা হারাই দিছি। দোস্ত চেরাগ আলী। ও দোস্ত বাকের আলী। পাবলিকর আতর মাইর কুনুদিন খাইছস নি? না রে দোস্ত। ই মাইরর যে বেদনা রে ভাই। সময় থাকতে চল। দোস্ত ভাই। ইংরেজি না জানা বাবা মায় তার ফুয়ারে ইংরেজি শিখানির লাগি, বড় ডিগ্রি লওয়ার লাগি বিদেশ পাঠাইলা। বিদেশ থাকি আওয়ার পরে বাবা মা আর ফুয়ার মাঝে ইংরেজি কথা লইয়া লাগলো উল্টাপাল্টা। ঘটনাটার কুনু সমাধান করা যায় কিনা, আউক্কা আমরা দেখি। ও স্যার, ব্যাপার কিতা? অত বই খাতা লেদার লুদার লগে বাড়িত কিনা দোকান উকান খুলতা নি? এ, মাতিস না রে, আমি অখন মুডো আছি। পারলে অউ গানটা গা, সোনা বন্ধু তুই মানষর ঘরর নায়। সোনা বন্ধু রে, তুই মানষর ঘরর নায়, স্যার খালি মানষর ঘরর। বন্ধ কর তোর বাটা বাটা। না রে, না রে, না রে, বস্তা কাটে বন্ধু রে। সোনা বন্ধু রে, তুই মানষর ঘরর। থাকি ডিগ্রি লইয়া ই ভ্যান গাড়ি দিয়া আইলায় কেনে রে বাবা? আর আইলায় যদি, তে হুতিয়া আসমানেদি চাইয়া চাইয়া আইলায় কেনে? আখতা যদি আসমান ভাঙ্গিয়া তুমার মাথাত পড়ি যাইতো, তাইলে আমরা কিতা করলাম অনে? ওহ, ড্যাডি। ড্যাডি। ইতা তুমি বুঝতায় না রে বা। ভ্যান গাড়ি করি হুতিয়া আওয়ার মজাটাউ আলাদা। উপরেদি চাইলে সারা দুনিয়াটা দেখা যায় রে বা। ও মতইর মা, মতইর মা, ও মতইর মা, কই গেলায় তুমি? ভাইয়া, খালা, আসো খালা, তো কইয়া তুমার ফুয়ায় আমারে কিতা কর? কিতা অইছে? তুমি অত চিল্লাচিল্লি কররায় কেনে? ও হুনো, কিতা কর তুমার ফুয়ায় আমারে? আমার ফুয়া? আমার ফুয়ায় আবার কিতা কর? তুমার ফুয়ায় কর, আমি বুলে ডেড বডি, আমি জিতা মানুষরে মারিলাই। কিতা রে ফুয়া, তোর বাপে কিতা কইরা, ইখান কিতা হাছাউ নি? ঠিক কইছি, my dear mother. আল্লাহ রে, ও আল্লাহ রে, আমার ফুয়ার কিতা অইলো রে? বাড়ির মানুষ তুমরা সকল কই রে, দেখো, এই আমার ফুয়ায় আবুল তাবুল বকে। ও আল্লাহ রে, তুমরা সবে দেখো আইয়া রে। তুমি আবার কান্দো কেনে তে? তুমারেও কিতা অউ ডেড বডি কইলাইছে নি? আমার ফুয়ায় কর আমারে মই দিয়া দিয়া আমারে মার্ডার করিলে। হায়, হায় রে। আমারে কয় ডেড বডি। তার মারে কয় মই দিয়া দিয়া আমারে মারিলিবো। বাড়ির মানুষ কই তুমরা সকাল আও, সকাল আও, আমার মতইরে ধরো, আমার মতইরে ভূতে ধরিলাইছে, ধরো। জলদি ধরো। I kill you, I kill you, I kill you. আমারে ছাড়ো, আমারে পাগল পাইছো নি তুমিতাইন? বান্দিলাইছি বা তুমার পণ্ডিত ফুয়ারে। কলার খাওয়া লাগতো না, সোনার চান বিটলা গুগু। তুমি আসলেও লন্ডন থাকি পাগল অইয়া আইছো। ওবা, তুমরা খাড়াই রইছো নি? ঢালো, আমার মতইর মাথাত পানি ঢালো, আমার মতইর মাথাত পানি ঢালো, আমার মতইর ঢালো, ঢালো, মাথাত পানি ঢালো, আমার মতইর মাথাত পানি ঢালো। আমারে পাগল পাইছো নি? হ্যাঁ, ঢালো। I kill you, I kill you, আমারে ছাড়ো, ঢালো, আমারে পাগল পাইছো নি? ঢালো, বেজান ঢালো। I kill you, I kill you. এক সহজ সরল ভাতিজায় 420 চাচার কথা হুনিয়া বউরে তালাক দিয়া অখন কেনে কান্দইন, আউক্কা আমরা সবে দেখি। এরে, তুমি হুতি রইছো নি? বাজারো যাইতায় না নি? অয় যাইতাম। তুমি এক কাম করো, আমার শার্টটা লই আও। আচ্ছা, দিরাম। ধরো। তে কিতা কিতা লাগবো? মাছ, তরকারি আর গুয়া পান। মাছ, তরকারি আর গুয়া পান। অয়। আচ্ছা, আমি যাইরাম গি। তুমি গাছ গাছালিত পানি দিও। দিমুনে। আমি যাই গি। কি জিনিস, একবারে সিলেটর কমলা। কি জিনিস থইয়া ঘরর মাঝে বাতিতে আমার বনে জঙ্গলে ঘুরার। আপনে ইখানো কিতা চাইরা? আপনার মতলব তো বেশ ভালা না। হরিও বাক্কা। तुमसे मिलने को जो दिल करता রে বাবা। না গো মাই, আমার তো মতলব কুন্তা নায়। আমি আইছলাম 50 কোটি টেকা নেওয়ার লাগি। তাইলে ধরো গো মাই। এই শয়তানের শয়তান, তুই আমার আতো ধরলে কেনে? চিনস নি? চিনস নি আমি কার ফুড়ি? লাঠি দিয়া বাইরে সবটি দাঁত ফালাই দিমু। ভাগ ইখান থাকি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমি মুরব্বি মানুষ, তুমি গেলে না মাই তুমার গুনা অইবো। আর তুমার যদি গুনা অয়, তুমি দুজখি অই যিবায়। এই গুনাওয়ালা, গুনাওয়ালা। গুনা অইবো তে আমার আতো ধরলে কেনে? চুরর চুর, ভাগ ইখান থাকি। আমি তো ভাগমু হাছা কথা, কিন্তু তোরেও ভাগাইয়া ছাড়মু। নাম আমার জনাব আলী, ওরফে কঠিনুর রহমান সহজ। যাইরাম গি অখন, তোরে কুন্তা কইরাম না, পরে টের পাইবে আমি কি জিনিস। আরে যা, যা, পারলে কুন্তা করিস। চাচাজি নি বা, একটু উবাও। কই গেছলা বা চাচাজি? তুরকুল্লা নি বেটা, কই থাকি আইরা? তুরকুল্লা না রে বা চাচা, তরিকুল্লা। এ কি কথা রে, হ্রস্ব উ আর দীর্ঘ ঊ বেশ কম। তে তুমি কই গেছলা? ভাতিজা গেছলাম তুমরার বাড়িত, তুমার বউর গেছে 50টা টেকা আনতাম করি, টেকা তো দেওয়া দূরর কথা। ওই রে বেটা, আমারে বেইজ্জত করিয়া, অপমান করিয়া বাড়ি থাকি বার করিয়া দিছে। তোরেও লগে লগে গাইল্লাইছে বেটা। হাছা কইরা নি চাচা? আমারেও গাইল্লাইছে? হাছা না তে মিছা নি বেটা। ওই দেখ আমার গাল। লাঠি দি বাড়াইয়া করিলাইছে লাল। এখন রে বাবা, তে তুই এখন আমারে তালাক দে। আমি তোরে লাল টুকটুকে লন্ডনি বউরে বিয়া করাইমু। যা বেটা, যা, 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 তালাক দে, যা। আচ্ছা, আমি অখন যাইরাম। তাই বাপর টেকা দিতো নি? দিলে তো আমার টেকা দিতো। আমি অখন যাইরাম। তুমি যাও। যা। দিলাম ফুড়ির সংসার বারোটা বাজাইয়া। আমি ফুড়ির আত ধরছি, অইগেছে দোষ। এখন দেখমু কার দোষ। নাম আমার জনাব আলী, উরফে কঠিনুর রহমান সহজ। ওই, মারিয়া, তুই আমার চাচারে কিতা কইছস? হ্যাঁ? তুই আমার চাচারে কিতা কইছস? কুন্তা নায়। তোরে আমি আইজকু ছাড়মু। এক তালাক! না। দুই তালাক! না। তিন তালাক! চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, এখন আমি বিছনা আতাই মরি। মনে কয় তাইরে আবার আনি, ও চাচাজি, মনে কয় তাইরে আবার আনি। চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, এখন আমি বিছনা আতাই মরি। মনে কয় তাইরে আবার আনি, ও চাচাজি, মনে কয় তাইরে আবার আনি। আমার বউ ছিল ভালো, ভালো ছিল পরিবার, নিশি রাইতে আমার সনে করতো মধুর ব্যবহার। আমার বউ ছিল ভালো, ভালো ছিল পরিবার, নিশি রাইতে আমার সনে করতো মধুর ব্যবহার। কথাটা ভুলিনি গো চাচাজি, আমি কথাটা ভুলিনি গো চাচাজি। মনে কয় তাইরে আবার আনি ও চাচাজি, মনে কয় তাইরে আবার আনি। চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, এখন আমি বিছনা আতাই মরি। মনে কয় তাইরে আবার আনি ও চাচাজি, মনে কয় তাইরে আবার আনি। তিনটা কথা কইয়া আমি ছাইড়া দিলাম তারে, প্রতি রাইতে স্বপ্নে দেখি দিনেও মনে পড়ে। তিনটা কথা কইয়া আমি ছাইড়া দিলাম তারে, প্রতি রাইতে স্বপ্নে দেখি দিনেও মনে পড়ে। কত ভালো ছিল এই বিচারি, শুনো, কত ভালো ছিল এই বিচারি। মনে কয় তাইরে আবার আনি, ও চাচাজি, মনে কয় তাইরে আবার আনি। চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, চাচাজির কথা ধরি আমার বউ দিলাম ছাড়ি, এখন আমি বিছনা আতাই মরি। মনে কয় তাইরে আবার আনি, ও চাচাজি, মনে কয় তাইরে আবার আনি, ও চাচাজি, মনে কয় তাইরে আবার আনি। একদিন ইংরেজি ক্লাসো এক আড়ুয়া ছাত্র তার ম্যাডামরে পড়া দেওয়াত গিয়া ইংরেজি শব্দরে উল্টাপাল্টা করিয়া ক্লাস থাকি অইলো বহিষ্কার। ঘটনাটা কিলা অইলো আপনারা সরাসরি দেখউক্কা। তাহি, তুমি কি ইংরেজি পড়া শিখে এসেছো? জি আম্মা, হিকছি তুরা তুরা। তুরা তুরা কি আবার? পুরাটাই শিখতে হবে। I love you, forget me. কি বললে? এর অর্থ কি তুমি জানো? জি আফা, জানি। এর অর্থ অইলো গিয়া পকেট মাইরর চাইতে সুজা কাম আর ই দুনিয়াত নাই। এই বুঝি তার অর্থ। দাঁড়াও, তোমাকে দেখাচ্ছি মজা। Kiss me darling. আর পারি না, মজা খাইতে আর ভালা লাগে না। জলদি জলদি ছুটি দিলাউক্কা। রাজু, যাও তো হেড স্যারকে আসতে বলো, পিটা খেলে সব ঠিক হয়ে যাবে। যাও। স্যারে আমনে পিটা দিবানি? বালা, বালা, বালা। আপনারে thank you, আফা। ক্লাসে কি হচ্ছে তাহের? I hate you, sir. পিটা দিলাউক্কা। আপনার ফুড়িয়ে বানাইয়া দিছে নানি? খুব মজা অইবো। তোমাকে পিটিয়ে স্কুল থেকে বহিষ্কার করব, তারপর টের পাবে মজা কাকে বলে। Very good, sir. কালকে থাকি শিখিয়া আইমু, আর রিক্সা ডাকা লাগতো নায়। উল্টাপাল্টা ইংরেজি বলে বেয়াদবি করবে, কাল থেকে স্কুলে আসতে হবে না। I say get out from here. আইজ 4 বছর ধরি এক ক্লাসো পড়রাম, আর বালা লাগের না। আজকে আপনে আমারে প্রমোশন দিছইন, আপনারে 1000 thank you. আমি অখনউ গিয়া লম্বা স্কুলো ভর্তি অই যাইরাম। চিকামারা ইউনিয়নর এক চেয়ারম্যানে ভুয়া প্রতিশ্রুতিশীল বক্তব্য দিয়া এলাকার মানষরে কিলা ঠগানি ঠগাইরা, ই সম্পর্কে আপনারা কুনতা জানইন নি? না জানলে অখন থুড়া জানুক্কা। চেয়ারম্যান সাবর মার্কা কি? ইলেকশন এসেছে বলে সবারই জানা, ইলেকশন এসেছে বলে সবারই জানা, এবারের প্রার্থী কানাই ভাই সবারই সেরা, এবারের প্রার্থী কানাই ভাই সবারই সেরা। চোখের মণি বুকেরই ধন আমরার সিলেটি কানাই, ঘরে আছেন মা বোনেরা সবার কাছে দোয়া চাই। চোখের মণি বুকেরই ধন আমরার সিলেটি কানাই, ঘরে আছেন মা বোনেরা সবার কাছে দোয়া চাই। যোগ্য কিনা তোমার বিবেক, তোমারই করুণা। প্রিয় সম্মানিত এলাকাবাসী, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনাদের সামনে এখন প্রতিশ্রুতিশীল বক্তব্য নিয়ে আসছেন আমাদের সম্মানিত চেয়ারম্যান, আপনাদের মাথার চুল, গায়ের কাপড়, পায়ের জুতা, চোখের চশমা, গরমের দিনের পাখা, শীতের দিনের ছিঁড়া খেতা, স্বার্থপর নেতা, জিল্লে এলাহি, জান বাহাদুর, দুর বাহাদুর, কলা বাহাদুর, খতমে কুরাইশি, কুতুবে রব্বানি, আদবের বস্তা, জনাব সিলেটি কানাই। জনাব কানাই সাহেবকে তার মূল্যবান বক্তব্য বলার জন্য অনুরোধ করছি। আমি আব্দুল মোহাম্মদ, ও আছি, ও নাই। আসসালামু আলাইকুম। আমার অপ্রিয়, অবহেলিত, বঞ্চিত ইউনিয়নবাসী, আপনারা কেমন আছইন? জানি বেশ বালা উলা নাই। আর আপনারার বালা থাকা না থাকা আমার জানার কুনু দরকার নাই, কারণ আমি আপনারার কাছে ভোটর লাগি আইছি না, আইছি কিছু কইবার লাগি। মন্ত্রী এমপি সাবরে আমারে কইছইন, ভোট দিলেও পাস, না দিলেও পাস। চেয়ারম্যান সাবর চরিত্র। আশা করছি চেয়ারো বইয়া হারলেও হারাইতাম আপনারারে। আক্কি আলা বাস। জি না, জি না, জি না। ই বাস, ই বাস নায়। ই বাস ঘর দুয়ার বানাইবার লাগি, বুঝছইন নি? আতর তালি। আর আশা করছি চেয়ারো বইয়া হারলেও করমু আপনারার সর্বনাশ। আপনারার যদি সুবিধা অসুবিধা অয়, তাইলে আমার বেকার পার্টির লিডার টাউটার ফুরুকুন্দা আর বড় কুন্দারে খবর দিবা। দেখবানে, তারা আপনারার সাড়ে 12টা বাজাইয়া 13টা ঝুলাইয়া রাখছে, মাটিত পড়তো দিত নায়। আর আতো সময় আমার খুব কম। সিকামারা ইউনিয়নর মাঝখানে শিয়াল কমিটির মিটিং আছে, হি জাগাত থুড়া বক্তব্য দিতে অইবো আমার। এবলা যাইরাম গিয়া। আর হুনইন, আমার মার্কা অইলো গিয়া বোতল। চেয়ারম্যান সাবর মার্কা কি? চেয়ারম্যান সাবর মার্কা কি? ইটালির থাকি আনাইছি। ই বোতল হি বোতল নায়, ই বোতল সুদূর ইটালির থাকি আনাইছি। আপনারা হক্কলরে একটা একটা করিয়া দিমু। এখানে ঘরে ঘরে পৌঁছাইয়া দিমু। আর মারামারির লাগি খুব সুবিধা অইবো। জি। হাছা কইছি না নি? একবারে 100-এর 100। এবলা আপনারা মিছিল ধরুক্কা তে। কিওর মিছিল দিতাম? সব তো তুমার ভাওতাবাজি। আমরা ইতা বুঝি না নি? তুমার চালাকিতি। এলাকাবাসী, আপনারা এর বিচার করুক্কা, ইতা সব তো তার চিটারি। পাবলিক বিগড়ি গেছে বেটা। ওই, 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 তে সব তো চেয়ারম্যানর। ধর তারে। ধর রে। আমি নাই। সুপ্রিয় দর্শক মণ্ডলী, আমরার এই কৌতুক অনুষ্ঠান কেউরে কটাক্ষ বা ব্যঙ্গ করার লাগিয়া নায়। আমরা নিজর অজান্তে যুদি আমরা কেউরে কুনু কষ্ট দিয়া থাকি,